సీజన్ మార్పులకు అనుగుణంగా మనలో హెల్త్ ప్రాబ్లమ్స్ కూడా పెరిగిపోతూ ఉంటాయి. ముఖ్యంగా శీతాకాలం స్టార్ట్ అవగానే జలుబు, దగ్గు, జ్వరం ఇలాంటి వాటితో బాధపడే వారి సంఖ్య కాస్త ఎక్కువగానే ఉంటుంది. మరి జలుబు, దగ్గు ఇలాంటివి వచ్చినప్పుడు మాత్రం మందులు వాడుకుంటూనే ఈ చిట్కా కూడా ప్రయత్నించి చూడండి. చాలా ఉపశమనంగా ఉంటుంది. అదేంటి అంటే కొద్దిగా అల్లం, కొన్ని మిరియాలు, కాస్త లవంగాలు, అలాగే కొంచెం బెల్లం వీటన్నింటినీ కలిపి బాగా నీళ్లలో మరిగించి కషాయంలాగా చేసుకుని మీకు కాస్త తాగాలి అనిపించినప్పుడు ఒక కప్పు చొప్పున కనుక తాగినట్లయితే చాలా రిలీఫ్గా ఉంటుంది.